ฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตา สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐปุริสปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกรณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาต้านเจ้าตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ อ้าว ศรัทธาญาติโยมตังหลาย ไหว้พระสวดมนต์ กราบพระไหว้พระเรียบร้อยแล้ว ลำดับต่อไปก็จะได้นำสารธรรมมาสนทนา มาอู้มาจ๋ากับศรัทธาญาติโยมป้อแม่ปี้น้อง เฒ่าแก่น้อยญิงจายตังหลาย วันนี้ปบปะกั๋น อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ ถ้าเป๋นคลื่นสีขาวเนาะ ก็ไปหลายสถานี ได้แตน จัดรายก๋านแตนต้านอาจ๋ารย์พระครูปลัด พระครูปลัดณัฐพงษ์เนาะ วัดดอนจันทน์ ตี้ลำปางนี้ก็เป๋นรายก๋านปกติทุกวันจันทร์ อาตมาจะเข้ารายก๋าน ปบปะกับศรัทธาญาติโยมตังหลาย ก็เป๋นเรื่องปกติสำหรับลำปาง แต่ว่าถ้าจังตังเจียงใหม่ เจียงฮาย ก็จะเป๋นต้านอาจ๋ารย์พระครูปลัดเปิ้นเข้ารายก๋าน แต่วันนี้เปิ้นบ่ได้เข้า ก็เลยได้เกาะสัญญาณ เชื่อมสัญญาณของอาตมาไปออกอากาศหื้อศรัทธาญาติโยมตังหลาย ก็เป๋นโอกาสตี้ดี ถือว่าเป๋นโอกาส เป๋นโจค เป๋นดวงของอาตมาภาพ วันนี้ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายมากั๋นนักกั๋นหลาย บ่ได้ขอบคุณ บ่ได้ขอบคุณ บ่ได้อู้จ๋ากับใผ บางคนบ่ได้ตั๊กกั๋นสักกำ โยมแม่บางผู้บางต้าน โอ้ นัดเปิ้นมา พอเปิ้นมาแล้วบ่ได้หันหน้ากั๋นสักกำอะ บ่ได้ตั๊กกั๋นทั่วเถิงสักกำ ศรัทธา ก็ต้องขอสุมาอภัย กราบอภัยนะ ก็สุมาอภัย ขออภัยกับศรัทธาญาติโยมตังหลายจิ่ม เนื่องจากว่าศรัทธาก็คงจะเข้าใจ๋ละเนาะ เป๋นแม่งาน เป๋นคนดูแลงาน เป๋นคนตี้เป๋นกรรมกรของงาน ตี้จะต้องทำโน้นทำนั่นทำนี้ วิ่งไปวิ่งมา โอ้ ดีตี้ว่ามีหลายๆ ต้านหลายๆ คนมาจ้วยเตียมจ้วยเติมจ้วยเสริมกั๋นในวันนี้เนาะ ก่อนอื่นก็ขอขอบคุณแม่ทองเครือ ชัยคันธา ตี้ส่งตั๋วแทนมาถวายปัจจัยในวันนี้ ตี้ต้านเป๋นเจ้าภาพสร้างน้องคำสุข โยธิน วันนี้ก็เอาจ้างฟ้อนมาร่วม ได้มาร่วมกิจกรรมตวยเนาะ น้องคำสุข โยธิน แม่ย่าเพ็ญ เชิงปัญญาเนาะ วันนี้ก็หื้อคนเป๋นตั๋วแทน อี่แม่ประเคนสังแล้ว อี่หล้าพันนิตา พรหมมินทร์ก็มา ปาอี่แม่มาตวย ปาอี่หล้ามาตวย ลูกหล้า น้องต้นหลิวเนาะ ก็มาตวย น้องพันนิตา พรหมมินทร์ น่าจะกลับไปเถิงแล้ว คุณโยมพรธนาประโย ซึ่งก็มาจากแม่แจ่มสี่คันรถตู้ ขอบคุณเป๋นอย่างสูงเนาะ ตี้ขอบคุณแหมคนตี้ต้องขอบคุณมากๆ คือแม่ย่าคำ แต้มคม ผู้เป๋นแม่ของอาตมา เต้า ถ้าบ่มาเซ้าซี้นักแกตั้งแต่ต๋อนเจ๊านะ ไปกิ๋นข้าวเหีย ไปกิ๋นข้าวเหีย ถ้าบ่ได้กิ๋นข้าวสักเม็ดอะนะ คนก่ำลังมาเยียะอย่างใดดี แม่ก็เฮ่งไปกิ๋นข้าว ถ้าคนมาหลายจะเยียะอย่างใด เดี๋ยวไปฉันข้าว ฉันข้าวก็ โอ้ สรงน้ำแล้วปิ๊กออกมา โอ้ ศรัทธามาละวื่นละวือบึดๆ แล้วศรัทธา จ๋นเถิงบ่าเดี่ยวนี้ก็ยังบ่ได้ฉันหยังเลยนะศรัทธา เนื่องจากว่าฉันน้ำ ฉันตะกี้ฉันผลไม้ไปเนาะ บ่ได้ฉันหยังเลย เนื่องจากว่าช่วงเวลางานนี่ศรัทธา คนอื่นได้พัก คนอื่นได้ฉัน แต่อาตมานี้ต้องดำเนินก๋านใน เตรียมความพร้อมด้านต่างๆ วิ่งโน่นวิ่งนี่ ทำโน่นทำนี่นะ ต๋ามหน้าตี้ตี้อาตมาจ๋ำเป๋นจะต้องทำในฐานะคนบริหารจัดก๋านดูแลงานในครั้งนี้ ก็ได้ดำเนินก๋านไปนะ แม่ย่าคำเป๋นประโยชน์แต๊ๆ มาบังคับหื้อฉันข้าวเลยได้กิ๋นข้าวบ่หมดลมเหียก่อน แม่บัวเย็นจันทบเนาะ ก็ได้มาร่วมสังนึ่งสัง ขอบคุณอี่แม่ วันนี้ตั้งแต่เริ่มดางานมา อี่แม่ก็มาจ้วยตลอด แม่ศรีสุรินทวงศ์วันนี้ก็บ่ได้มา แต่ว่าฝากปัจจัยมาก็ว่ามา บ่ฮู้บ่ได้ปะกั๋น ปี้น้องจากบ้านโป่งใต้เนาะ บ้านโป่งใต้ บ้านจูด บ้านจูด หมู่ 10 หมู่ 5 หมู่ 10 หมู่ 6 เนาะ บ้านจ๋ำ บ้านกาดโป่ง ร่วมกั๋นเป๋นเจ้าภาพมาสองสัง ก็ได้ฮ้องไปเป๋นตั๋วแทนประเคนจตุปัจจัยแล้ว ก็ต้องขอบคุณแม่ถนอม นามวงศ์ แม่บัวเรียว ชัยอุด ตี้เป๋นสะพานบุญ หลายท่านตวยกั๋นเนาะ ศรัทธาญาติโยมตี้เปิ้นมาร่วมบุญกั๋นวันนี้ โยมน้องสมพร รัตนาง บ่ได้มา เนื่องจากว่าโยมแม่โยมยายของเปิ้นได้เสียชีวิต แม่หม่อนใส อายุได้ 94 ปี๋ ศรัทธา แล้วก็แม่สิริ เขียวคำ บ้านหนองหัวงอก ได้ถวายร่วมบุญมานึ่งสัง แม่บุญนาค ชัยธนุ ประตู๋ม้านะ อี่แม่ก็มา วันนี้ขอบคุณอี่แม่เนาะ โยมแม่ แม่เป๋นเจ้าภาพก็ได้ประเคนตวย เปิ้นก็บ่ได้ประเคน บ่ฮู้เนาะ ตึงบ่หันว่าคนใผเป๋นใผอะเนาะ แต่ท่านอาจ๋ารย์ใหญ่ ท่านพระครูอภิวัฒนวิกรมบอกว่า ใผตี้เป๋นเจ้าภาพลุกไปประเคนเลยเนาะ ถ้าจะอ่านจื้อกว่ามันจะจ๊าไป หลายคนก็ลุกไปประเคนตวยกั๋น ป้อหนานแก้ว มูลตาจันทร์วงศ์ พร้อมกับป้อกำนัน อดีตป้อกำนัน เป๋นปี้น้องบ้านนาขวาง ปาคณะศรัทธามาเป๋นเจ้าภาพสังนะ คณะศรัทธาบ้านนาขวางสามสัง 3,000 บาท ป้อหนานแก้วมูลนึ่งสัง แล้วก็แม่แก้ว โนนเต็ม แหมนึ่งสัง สองสังเนาะ อี่แม่ก็มาถวายในงาน ถวายมาแล้วเนาะ แม่บัวเรียว ชัยอุด แม่ถนอม อันนี้เรียบร้อยแล้วเนาะ ขอบคุณไปยังแม่หม่อนเย็น ธรรมอุดมศรี หมวดเก้าแหมเนาะ ร่วมบุญมา แล้วก็แม่ย่าพัด แม่ย่าพัดนี่ ปกติจะเป๋นเจ้าภาพโน่นนั่นนี่ตลอดมา เที่ยวนี้มาเป๋นเจ้าภาพสัง โอ้ เอามา 10 สังกว่า 10 กว่าสัง โอ้ อันนี้อันจะใดเอ๋แม่ ซองละเต้าใด ซองละปันนะ ซองละปันนะอาจ๋ารย์ ยังบ่นัก แต่ว่ายังมีหลายซองอะย่า ก็ลูกหลานมันมา มันจะเอา มันเป๋นเจ้าภาพตวย ว่า โอ้ ดีใจ๋ ย่าเป๋น ย่าใหญ่เป๋นสะพานบุญใหญ่หื้อเนาะ ลูกหลานมากี่คนจวนเขาทำบุญเป๋นเจ้าภาพสังหมดเนาะ ก้าของแม่ย่านี่ 10 กว่าสังปู้นนะ แล้วก็โยมน้องบุญธิลา โยธา แหมสองสัง ขอบคุณเน้อ ละเอาจิ๊นนึ่งมาถวายครูบาอาจ๋ารย์ ขึ้นโต๊ะฉันครูบาอาจ๋ารย์ เอามามอบหื้อครูบาอาจ๋ารย์ หื้อขะโยมกลับไปบ้านตวย โอ้ นักหนาเน้อ บุญกุศลตี้ได้ โยมน้องบุญธิลา โยธา แม่ศรีนวล วงศ์ชมพู ก็มาพร้อมกับคณะญาติโยมบ้านแม่กง บ้านทุ่งม่าน ยังหลายๆ บ้านเนาะ เปิ้นเป๋นเจ้าภาพร่วมกั๋นนึ่งสังนะ เปิ้นก็ได้มาร่วมวันนี้ แล้วก็แม่กาบแก้ว ศรีอินทร์แก้ว โอ้ วันนี้อี่ลาลุกเจียงใหม่มา อี่แม่เลยได้มา ปาอี่แม่เปิ้นมา อี่แม่นี่ไปไหนคนเดียวบ่ค่อยได้ศรัทธา เนื่องจากว่าระยะก๋านมองของอี่แม่นี่ผ่อได้หันได้บ่ไก๋ สายต๋าพร่ามัว ก็ต้องมีคนประคับประคองไป วันนี้ก็ได้มาร่วมกิจกรรมจ๋นเถิงเกือบจะบ่ายแล้วเนาะ บ่ายแล้ว เพราะว่าลูกสาวอี่แม่จะต้องเดินทางกลับไปเจียงใหม่แหมอยู่ โอ้ มาเพื่อฮับอี่แม่มางานนี้โดยเฉพาะ ก็ต้องขอบคุณเน้ออี่ลา และขอบคุณแม่กาบแก้ว ศรีอินทร์แก้วตวยอย่างสูงเนาะ เป๋นสะพานบุญหื้อได้ปัจจัยมาหลายสังเหมือนกั๋นนะ โยมแม่กาบแก้ว แม่ลำดวน ศรีชัยวงศ์ ก็ได้เป๋นเจ้าภาพมา ได้มาร่วมบุญตวยกั๋น แม่ครูมาลัย บ้านแม่ปุ้มบ่ได้มา เปิ้นมีงานปอยหลวงปู้น แต่ฝากปัจจัยมาแล้ว ก็ได้ฮ่ายได้ฮอมหื้ออี่แม่ แม่ย่าจันทร์เรือนใสนำปัจจัยมาถวายด้วยตั๋วเองเป๋นเจ้าภาพสังเนาะ อี่แม่ก็ได้ขึ้นไปประเคน ได้จุดธูปเตียนตวยนะ ขอบคุณแม่ย่าจันทร์เรือนใสเนาะ แม่ย่าไพ บ้านแม่สุขกาสัน บ้านไผ่ก๋าง อี่แม่บ่ได้มา แต่ฝากปัจจัยมาฮ่ายมาฮอมเนาะ แม่อำพร แซ่บูก็บ่ได้มา แม่อุ๊ยอิน ชัยอุดก็บ่ได้มา แต่ว่าก็ฝากปัจจัยมาสมทบร่วมบุญตวย แม่ย่าปาวลี อินสุวรรณ นี่เป๋นเจ้าภาพสองสัง ได้มาถวาย ได้มาทำกิจกรรมตวย ขอบคุณโยมแม่ปาวลีเน่อ แม่ปาวลี อินสุวรรณ แม่จงดี เชื้อกันทา จากอำเภอฝาง โยมแม่ก็ได้เป๋นเจ้าภาพ เป๋นสะพานบุญตวย แม่นิพา มูลเทียน นี่เป๋นเจ้าภาพ แม่นิพา แม่มี ชัยพิญโญภาส นี่ก็ได้ร่วมเป๋นเจ้าภาพตวยกั๋น ต้องขอขอบคุณอี่แม่ทุกท่านทุกคนเป๋นอย่างสูงเนาะ ตี้ได้ร่วมด้วยจ้วยกั๋นตลอดมา โยมแม่จงดี พร้อมกับอันศรัทธาญาติโยมจากตางเมืองฝางนี่ได้อยู่เจ็ดสังเน่อ ศรัทธา เจ็ดสัง แม่น้อย อินยาศรี ก็หนึ่งสัง แม่อำพร บุญหมื่น ก็ได้มาหนึ่งสัง ขอบคุณอี่แม่อย่างสูงเนาะ ป้อบุญทา ธีระโพ กับน้องสาว น้องจำเนียร กันทาทอง อันนี้ก็ได้มาร่วมกิจกรรมตวย ได้ถวายปัจจัยเป๋นสังตวย อี่ป้อ ป้อบุญธรรม แม่รัตนา สังคำฟั่น อันนี้ก็มาถวายด้วยตั๋วเองนะ แม่น้องกองคำ ทองคำ สันสลี บ่ได้หันอี่แม่ ฮู้สึกว่าอี่แม่จะบ่ได้มา แต่อี่แม่ถวายปัจจัยมาแล้วเนาะ อี่แม่อยู่เจียงใหม่ บ่มีใผมาส่ง แม่มอนเตียม บุญฟู นี่ หักหลังกั๋น บ่ได้มา มัวอยู่บ้าน แล้วก็แม่มณี สมบูรณ์ เข้ามาอยู่เนาะ ขอบคุณแม่มอนเตียมพร้อมกับลูกหลานเป๋นเจ้าภาพหนึ่งสัง ป้อสมชาย แม่แสงแก้ว กาใจแพทย์ แม่แสงแก้ว กาใจ ทันตแพทย์หญิงอาริยา กาใจเนาะ ก็ได้เป๋นเจ้าภาพมา แล้วก็ได้มาร่วมงานตวย โยมแม่เจ้าว่าใดจ๊ะ พระอาจารย์เจ้า เจ้า อันของแม่ก็แม่กาบแก้วน่ะ มันได้สองสัง พอดีแม่ โยมแม่ก็แยกกับแม่นมกองมี แม่อำพรเขาสังนึ่งนะเจ้าอะ อ๋อ เจ้า เจ้า อ่ะ เจ้า เนาะ แม่ก็ไปมอบกับแม่นมแล้วเนาะ สังเนาะ เจ้า สาธุ ขอบคุณอี่แม่เน่อ เจ้า มันนัก มันแยกกั๋นเป๋นสองสังเจ้า โอ้ สุดยอดเลย ขอบคุณอี่แม่อย่างสูงเลย เจ้า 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 รวมกั๋น เออ สาธุ ขอบคุณแม่เน่อ เจ้า เจ้า สาธุ เจ้า ตึ้งตึกเลย เจ้า อี่แม่เนาะ เออ เป๋นต๋าย ไอ้เนี่ยลุ่มมาลุ่มเดินไม่กระปิ๊ดกระเป๋ย ตึ้งจะแม่ตึ้งได้เข้าไปหา เออ มนต์อะลุ่มอะลุ่มกำเดียวกะ แม่ก็ไป โอ้ มนต์อะลุ่มอะลุ่มดู เนาะ เอากั๋นน่ะกะ มนต์อะลุ่มอะลุ่ม เดี๋ยวมื้อนั้นก็อ้วนเหีย โอ้ ต๋ายละ ต๋ายละ จะลดความอ้วนก่อน สาธุ สาธุ อันนี้เนี่ยเด้อ สาธุเด้อ เจ้า แม่ แม่โย ขอบคุณเน่อแม่เน่อ โทรมาแจ้งบอกว่า ของแม่กาบแก้วและโยมแม่ได้เป๋นสองสังเนาะ โอ้ ถ้าบ่บอกก็บ่ได้ประกาศบอกหื้อละเนาะ ป้อสมชาย แม่แสงแก้วเนี่ย โอ้ ขอบคุณอี่แม่นะ แม่แสงแก้วขับรถปาศรัทธาเปิ้นมา คุณหมอบ่ได้มาเนาะ หมออาริยา กาใจนี่บ่ได้มา อี่แม่เปิ้นเป๋นเจ้าภาพ แล้วก็ต้องขอบคุณแม่แสงแก้วแหม ในเรื่องตี้อาตมาขอซื้อเนาะ ขอซื้ออันกระเทียมหอมอย่างต่างๆ ของปี้น้องบ้านห้วยฮี โอ้ เอาไปเอามาอี่แม่เปิ้นบ่เอาตังค์สักกำอะ เอาถวายหมด ต๋าจะเป๋นเงินเป๋นปันเหมือนกั๋น เท่ากับว่าอี่แม่ได้เป๋นเจ้าภาพสังสองสังเนาะ ป้อสมชาย แม่แสงแก้ว กาใจนี่นะ เป๋นสองสังไปเลยละ แม่อมรวรรณ เล่ากุล อี่แม่ได้มาด้วยตนเอง ถวายมาสองสัง ถวายอย่างอื่นตวย แม่ย่าครูอริพันธ์ ศรีวิริยะไมย อี่แม่บ่ได้มา แต่ว่าร่วมบุญมาหนึ่งสัง แม่เรือนคำ คำตาเทพ อี่แม่มาด้วยตนเอง ขอบคุณอี่แม่เป๋นอย่างสูง หันหน้าอี่แม่แล้วก็ดีใจ๋ เออ ทำกิจกรรมใหญ่อย่างอี้ ศรัทธาญาติโยมฮ่ายฮ้อมแล้วก็ยังมาตวยแหมอี้เนาะ แม่สมคิด ราชบุรุษ หรือว่าแม่บัวเงิน ร้านต๋องราดหน้านี่ก็เอาราดหน้ามาตวย ก็แต่เจ๊าก็ได้กิ๋นราดหน้าอี่แม่นั่นเนาะ ถ้ามีราดหน้าบ่าแลงนี่กะ ว่าบ่ายๆ นี่ ลงจากปู๊นมานี่กิ๋นอย่างตึงบ่ลง ขอมีราดหน้าก็ได้กิ๋นราดหน้าอี่แม่ โอ้ ขอบคุณเนาะ แม่สมคิด ราชบุรุษเนาะ เอาราดหน้ามาตวย แล้วก็เป๋นเจ้าภาพสังตวย แม่ขจร สารปี โยมแม่บ่ได้มา แต่ฝากร่วมสังมาหนึ่งสัง อุทิศหื้อกับโยมป้อ ป้ออุดม สารปี ขอบคุณอี่แม่และครอบครัวเนาะ แม่บุษบง นางสาวนัชวิสา ตากัน ก็เป๋นเจ้าภาพแหมหนึ่งสัง ขอบคุณหลายๆ แม่จันเป็ง ตัววิชัย ตัววิชัยเป๋นเจ้าภาพหนึ่งสัง แม่สุกาสาร ไพกลางวังเหนือ เป๋นเจ้าภาพ แหมนึ่งสัง ป้อหลวงพระครูอุดม หลวงป้อพระครูอุดมสิริทัศน์ เมตต๋าเป๋นเจ้าภาพหื้อสองสัง คณะศรัทธาวัดนากวางเนาะ เป๋น อันนี้บอกไปแล้วตะกี้เนาะ แม่แก้ว นวลเต็มบอกแล้ว ปี้หมอสะอาด ขาวสะอาด เป๋นเจ้าภาพแหม 1,000 บาทนะ แม่รัตดา อัคคาเรือน พร้อมครอบครัวเป๋นเจ้าภาพแหม 1,000 บาท แม่บุญนาค ชัยธนุ เป๋นเจ้าภาพแหม 1,000 บาท แม่จันเป็ง ปันวิชัย เอ้า อี่แม่ได้มาตวย ได้เป๋นเจ้าภาพตวยเนาะ 1,000 บาท แม่แก้ว แม่แก้ว ละแฮ บ้านแม่เลียง ว่าอย่างใด พระอาจารย์ เจ้า เจ้า ฝากอันยายไล ยายไลไปก่อเจ้า มา มาแม่ มา มา เจ้า ฝากยายไลเอา อันไปดำหัวร้อยแล้วกะ หอมเทียม เจ้า เจ้า แม่ย่าไล ตังถิ่น เป๋นเจ้าภาพนึ่งสังตวย เจอ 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 พอดี เจ้า พอดีอันนี้มีงานเขาดำหน้าบ้านนี่พอดี โอ้ จ้า แม่ บ่เป๋นหยัง แห่บ่เนี่ย เจ้า บ่เป๋นหยังเนาะแม่เนาะ บ่ได้มาเนาะ ปีหน้าอากาศนี่นะ หน้าอากาศ เจ้า โยมแม่ เจ้า หามาวันแรกอะ เจ้า เจ้า อ๋อ เจ้าแม่ เจ้า สาธุ ครั้งหน้าว่าจะไปกับแกนั่นน่ะนะ เจ้า สาธุเนาะแม่เนาะ เจ้า ไหว้สาเจ้า เจ้า สาธุ สาธุเจ้า โยมแม่ เดี๋ยวโยมแม่ว่าอย่างใด โยมแม่ทอง โยมแม่ทอง เคลียร์อี ไปกับแม่บัว แม่บัว อันอย่างนี้ อาจ๋ารย์ อาจ๋ารย์ โอ้ อี่แม่พิมพ์อย่างเฮาอ่านบ่ออกอะ แม่ทองเคลียร์อี ไปกับแม่บัว พระอาจ๋ารย์ ลืมแล้วกาเจ้า โอ้ บ่ลืม บ่ลืมเนาะ สาธุ มาเถิงบ้านแล้ว โอ้ โยมพรประโยไปเถิงบ้านแล้ว ขอขอบคุณเนาะ อี่แม่บัวขี้นี่โทรมาเนาะ ตี้แม่พิมพ์มานะ เฮาอ่านบ่เข้าใจ๋ เดี๋ยวฟั่งโทรเจ้านะ แล้วก็มีแม่จันเป็ง ปันวิชัย อี่แม่ แม่จันเป็งนี่บ่แลงนี่กลับอย่างใดบ่ฮู้นี่ ตุ๊ลูกอันเคี้ยวของเคี้ยวขอบเคี้ยวคอ โอ้ อัน เปื้ออันจะเซาะหาคนมาส่ง โอ้ อี่แม่บ่อยู่แล้ว อี่เนาะ แม่จันเป็ง ปันวิชัย จะได้บอกลูกกิบเนาะ กลับจะได้ใผไปส่งอย่างใด แม่แก้ว โทนาบุตรนะ ก็ได้เป๋นเจ้าภาพนึ่งสังนะ 1,000 บาท แม่เหรียญ ทาตายุ เปิ้นก็มาเนาะ เปิ้นก็ได้เป๋นเจ้าภาพ บ่ได้มาแต่ว่าเป๋นเจ้าภาพ 1,200 บาท ป้อหนาน แก้วมูล อันนี้ครับ ทีมงานของเปิ้น ป้อศรี แม่เหมย ปึกมณี อี่แม่อี่ป้อบ่ได้มาแต่เป๋นเจ้าภาพมา ขอบคุณเนาะ แม่ไพจีเอ้ย ครูแสวง นางสายสมร บ่ได้มาแต่เป๋นเจ้าภาพมาเนาะ 1,000 บาท แม่สุข คำป่าแลว อี่แม่ได้นึ่งสัง แล้วก็สุภัตตา คำป่าแลว ก็ได้แหมนึ่งสัง แม่มะลิวัลย์ พิเคราะห์งาน โยมระพีพันธ์ เครือโย แม่สมศรี นันทาราม เป๋นเจ้าภาพหื้อนึ่งสัง แม่ย่าตุ้มมาพร้อมคณะปี้น้องบ้านวังปล้าว ก็เป๋นเจ้าภาพนึ่งสัง แม่ศรีนวล สุรินทร์มงคล โยมแม่ย่าศรีนวลก็เป๋นเจ้าภาพนึ่งสัง แม่ย่าไล ตังถิ่น พร้อมกับครอบครัวก็เป๋นเจ้าภาพนึ่งสัง ป้อจ้วน แม่บุญเรือง บ้านโป่ง บ้านเอื้อม เป๋นเจ้าภาพนึ่งสัง อันนี้ตี้เป๋นสัง เป๋นสังนะ ศรัทธา แล้ววันนี้นี่ เปิ้นเอามาถวายในงานแหมก็หลายต้านหลายคนเนาะ ถวายเป๋นเจ้าภาพสังเนี่ยนะ ตี้เปิ้นบ่ได้จดจื้อไว้ตี้นี่ อาตมายังบ่ได้ ขอโอกาสเป๋นโอกาสตังหน้าเนาะ จะได้อ่านรายจื้อสำหรับตี้ตกค้างอยู่ เดี๋ยวจะไปคัดผ่อแหมกำว่า มีใผพ่องตี้เปิ้นบ่ได้แจ้งมา แต่ว่าเป๋นเจ้าภาพตวยกั๋น ถ้าศรัทธาฟังอยู่ โอ้ อี่แม่เป๋นเจ้าภาพตวยนาต้าน บ่ได้บอกประกาศหื้อกับอี่แม่ก้ายนะ ก็บอกกิ๋มเนาะ แต่ว่าแต่เจ๊าต๋อนตี้อันปั๋นปอนแล้วก็ศรัทธาเอามาถวายนั้น อาตมาก็ได้ออกอากาศตวยเนาะ ได้อันรายงานสดออกอากาศไป อันนั้นนี่หลายพื้นตี้หลายจังหวัดนะศรัทธา อันนี้ก็ประกาศไปแล้ว แต่วันนี้ก็ต้องขอบคุณนะ ถ้ามีอี่ป้ออี่แม่ตังหลายมาจ้วยสนับสนุนโต้อาตมาภาพกับต้านอาจ๋ารย์พระมหานพดล ลำพังจัดเตรียมสถานตี้ ลำพังค่าใจ๊จ่ายอย่างอื่นก็เยอะพอสมควร แต่ทั้งหมดทั้งมวลเฮาทำด้วยความเต็มใจ๋เนาะศรัทธา บ่มีความลำบากใจ๋แต่ประก๋านใด ทำด้วยความเต็มใจ๋ อู้ง่ายๆ ว่าเถิงจะขาดทุนแต่ก็มีความสุขอะนะ อันว่ากำว่าขาดทุนตรงนี้คือเฮาบ่ได้เก็บไว้เป๋นส่วนตั๋ว ท่านอาจ๋ารย์พระมหานพดล ท่านอาจ๋ารย์ได้เท่าใดก็ถวายทั้งหมดศรัทธา จริงๆ แล้วสังฆ์นี้ก็ถวายเกินมาตรฐานตี้ตั้งกั๋นไว้นะ อู้กับอาจ๋ารย์ว่าเฮาคงจะถวายได้หม้ออี้เนาะอาจ๋ารย์ แต่ท่านอาจ๋ารย์ก็กึ๊ดว่า โอ้ เมินนานครูบาอาจ๋ารย์มาหาเฮา แล้วอีกอย่างนี้ก็เป๋นอายุวัฒนมงคลท่านอาจ๋ารย์ 55 ปี๋ เออ บ่าแลงนี้หวยอันหยังก็ หวยลาวออก 50 55 อีกอะ บางพ่องเอ็กโกกเอ็กโก คู่คู่นะ บ่ได้ซื้อ เออ อาตมาก็เล่นเป๋นนะ ได้ยินขะโยมมันเอิ้นใส่กั๋นนะ เนาะ ขอบคุณทุกความร่วมมือทุกก๋ำลังใจ๋ โอ้ อีหล้าลอ อีหล้าอันน้าติ๋มก็เป๋นเจ้าภาพนึ่งสังฆาหารเนาะ เดี๋ยวเอาไว้อ่านวันหลังกั๋นแล้วกั๋น เพราะว่าซองตี้ศรัทธาถวายตี้อาตมานะ ก็ยังอยู่ อาตมาจะเอามาอ่านก่อน เอามาอ่าน เอามาเรียบเรียงว่า โอ้ รายตี้เปิ้นเป๋นเจ้าภาพ เป๋นสัง เป๋นสังนี่ตี้ตกหล่น ตี้บ่ได้จด มีใผพ่องเนาะ มีความสำคัญ ศรัทธา มีความหมาย ก๋านตี้คนคนนึ่งจะฮอม ฮ่ายฮอมสตางค์เป๋นหมื่น เป๋นแสน เป๋นปันเนี่ย เป๋นร้อย เป๋นปันเนี่ย เป๋นเงินตี้เอาไปใจ๊หยังก็ได้อะเนาะ ซื้อกับข้าวกับป๋าอิ่มเป๋นเดือนปู้น แต่เอามาร่วมกิจกรรมในครั้งนี้โดยจิตเจตนาอันเป๋นบุญเป๋นกุศล จะละเลยไปบ่ได้ ต้องขอบอกขอบใจ๋ขอบคุณเป๋นอย่างสูง บุญกุศลศรัทธาญาติโยมตั้งใจ๋ทำแล้วก็ย่อมได้เป๋นบุญเป๋นกุศลของศรัทธา ส่วนอาตมาภาพและครูบาอาจ๋ารย์ โอ้ ตั้งใจ๋จัดกิจกรรมครั้งนี้เพื่อเป๋นประโยชน์ในก๋านอนุรักษ์ฮักษาวัฒนธรรมประเพณีก๋านรดน้ำดำหัว วันนี้เฉพาะโฮงตานนะศรัทธา โต๊ะบ่ปอตี้เอาไปตั้ง เอาไปเทียบ หื้อศรัทธาญาติโยมเปิ้นเอาโฮงตานมาตั้ง โฮงตานเต๋มไปหมดศรัทธา ขึ้นไปผ่อเปิ้นแวบๆ ระยะหลังเขาบอกว่าโต๊ะบ่ปอ อาจ๋ารย์เยียะอย่างใด เฮาก็ลุกลี้ขอมนว่าฮู้เรื่อง มันบ่ตันแล้วจะหื้อเฮาเยียะอย่างใดเนาะ เออ ขอเต๊อะ เดี๋ยวจะไปก๋องอำนวยก๋าน ลงไปก๋องอำนวยก๋านก็เลยบ่ได้ขึ้นมาตี้โฮงตานแหม ก็คงจะขัดอกขัดใจ๋กับศรัทธาญาติโยมหลายท่านละ เพราะว่าเฮาบ่ฮู้จะสั่งก๋านใผอะศรัทธา คนตี้จ้วยก๋านจ้วยงานกั๋นอยู่ก็มีภาระหน้าตี้ต่างคนต่างทำนู้นทำนี้ ก็เลยหายใจ๋ลึกๆ แล้วก็บอกว่า เออ เดี๋ยวก่อนเน่อ ฮู้เยียะใดเต๊อะเน่อ วุ่นวายปวดหัวไปหมดนี่นะ ก็เป๋นบรรยากาศของงานในต๋อนเจ๊าเนาะศรัทธา ต๋อนเจ๊าตี้มันคนเยอะๆ เนี่ย คนนั้นจะเอานั้น คนนี้จะเอานี้ ก็เป๋นธรรมชาติของคนเฮา เปิ้นหันเฮาอยู่วัดหั้น ก็กึ๊ดว่าคงจะฮู้หมด คงจะจัดก๋านอย่างได้นะ แต่บางสิ่งบางอย่างนี่หน้างานเฮาก็มีหลายอย่างเนาะ มอบหมายหื้อกั๋นไป บางคนตี้ได้ฮับมอบหมาย เปิ้นก็มีงานหลายอย่างเหมือนกั๋น บ่ใจ้อย่างเดียว ก็พยายามเตรียมหื้อแล้ว แต่โอ้ คนมันนักมันหลาย มันก็เลยเหมือนกับบ่ปอ ถ้าหากเกิดความขัดข้องหมองใจ๋ตรงนี้ บ่ดูแลแม่ดีๆ อี่แม่อุตส่าห์ไปอี้นะ ขอสุมาอภัยเน่อ อี่แม่อี่ป้อตังหลาย ปี๋ใหม่แล้ว หื้ออภัยยกโต้ษหื้อกั๋นเหีย ดำหัวกั๋นแล้ว บ่มีโต้ษ บ่มีภัยแล้วเนาะ คารวะดำหัวกั๋นแล้ว ปี้น้องทุกท่านทุกคนตี้มาร่วมในวันนี้ อาตมาคิดว่า เฮาเกยร่วมบุญกั๋นมาก่อน เกยสร้างบุญกั๋นมาก่อน เดินทางมาบ่ใจ้ใก้ๆ เมืองฝางนี่ เดินทางมาหลายร้อยกิโลนะศรัทธา มากั๋นตั้งแต่ แม่จงดีตื่นตั้งแต่ตี๋ 2 โห อี่แม่ยังตื่นเจ๊าไหนว่าจะมาตี๋ 4 โทรปลุกญาติธรรมตุ๊ลูกเนี่ย โยมแม่จงดี โอ้ ใส่ชุดสีเหลืองสวยงามมาวันนี้นะ มากับญาติธรรมของเปิ้น หลายท่านหลายคนตางเมืองฝาง เปิ้นก็ถ่ายรูปมาหื้อผ่ออยู่เนี่ย ต้องขอบคุณเน่อ โยมแม่จงดี เชื้อกันทา และก็หลายๆ ท่านหลายๆ คนเนาะ ตี้เฮาได้ร่วมด้วยช่วยกั๋น ทำหื้องานในวันนี้ลุล่วงไปโดยดีด้วยความเรียบร้อย เถิงจะมีความขาดตกบกพร่องไป แต่ก็คิดว่าศรัทธาญาติโยมตังหลายคงจะหื้ออภัยกับอาตมา โอ้ ดีใจ๋คุณโยมเถิงบ้านแล้วนะ ปี้น้องห้วยงูในก็เถิงแล้วเน่อ แม่ย่าจงดีก็น่าจะเถิงแล้ว แต่กี้ตั๊กย่าไปกำ แต่ว่าบ่ได้ติดต๋าม เพราะว่าย่าไปเถิงแล้วยังเนาะ ย่าจงดี เชื้อกันทา น่าจะเถิงแล้ว โยมแม่จงดี เชื้อกันทา ป้อหมออินทร์ เชื้อกันทา อี่ป้อบ่ได้มาวันนี้ มาแต่อี่แม่กับญาติธรรมติดต๋ามหลวงป้อมาเนาะ แม่จงดี เชื้อกันทา แม่นิพาเนาะ แม่นิพาก็มาเนาะ มีหลายแม่เหมือนกั๋นตี้มา แม่หมดอะศรัทธา เปิ้นเป๋นรุ่นคราวป้อคราวแม่เฮาก็นับถือกั๋นเป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง โดยเป๋นญาติธรรมกั๋นเนาะ เป๋นญาติธรรม เป๋น แม่แสงล่า ทาโทน ก็มากับโยมแม่จงดี เชื้อกันทาเนาะ แม่แสงล่า ทาโทน ได้มาร่วมบุญร่วมกุศลกั๋นในวันนี้ โอ้ เปิ้นถ่ายอันวิดีโอถ่ายอะหยังส่งมาหื้อตวยนี่ ได้มาพบปะกับครูบาอาจ๋ารย์ โอ้ นี่ไปตี้ไหนกั๋นต่อ ไปแอ่วแหมกะ เปิ้นไปแอ่วตังนี้ตังใดตี้ไหนกั๋นแหมนี่ นะ ดีแล้วเนาะ ศรัทธาญาติโยม ได้มาพบมาปะ ได้ไปแวะแอ่วหั้นแอ่วนี่เนาะ เป๋นก๋านแสวงบุญไปในตั๋ว แม่ศรีธรบ่ได้มากับเปิ้น ไปตังใด แม่ศรีธร เปรมจิตนะ แม่น้ำเงิน ราชบุรุษ โอ้ โยมแม่วันนี้นี่อิ่มอกอิ่มใจ๋เนาะ หันเครือข่ายญาติธรรมมากั๋นนักกั๋นหลาย กับอันโยมแม่ปี้น้อง โยมป้อโยมแม่ปี้น้องจากตางบ้านอันนั้นตวยเนาะ บ้านใหม่เนาะ ถ้าบ้านของท่านอาจ๋ารย์เซเว่น เปิ้นจะมีงาน มีงานในช่วงของเมษาเนี่ย ศรัทธา วันพูกหันว่าจะมีผ้าป่าจากตี้ไหนสักแห่งเนี่ยเนาะ มาตี้อัน ตี้บ้านใหม่เปิ้นเนาะ เอา เจริญปอน อี่แม่ แม่พิมพ์หยังมา บ่ฮู้ตุ๊ลูกอ่านบ่ออก แม่ว่าอย่างใดก็ เจ้า อย่าลืมแม่ก็จะได้ ลืมหยัง ฮะ ลืมหยัง ก็ แม่ท้องเสียก็ไปถวายกั๋นแม่นะลูก โอ้ เฮาก็ว่าตะกี้โล สายงานของแม่ถนอม แม่บัวเร็ว แม่อันบัวขี้เขาอีลุ หึ บ่อ่านครบบ่ได้ แต่ว่าสายงานของหมู่เฮาเอกอะ บ้านนั้น บ้านจุด บ้านจ๋ำ ไปเที่ยวไอ้น้อง โอ้ ไปถึงนั้นเลย ยายคำว่า ไปถึงเจ้าเดี๋ยวนี้เนาะ อันเดี๋ยวไม่โอเค ไป มาขอถวายแล้วก็กินข้าวอีกนะ เออ โอ้ ไปเที่ยว เออ ไอ้ยายน้อง มาถวายข้าวคนเนี่ย ถวายเลยดู อีน้อง มันตื่นเต้น มันตื่นเต้น ตื่นคนหลาย มันม่วนใจ๋ โอ้ ตื่นคนหลาย โอ้ ดีใจ๋ อี่แม่นับจ๋นบ่ฮู้ว่านับเต้าใดนะ เพราะว่าลานธรรมนี่เต๋มหมดอะ ตังบนแหม ตี้เปิ้นอยู่กั๋นตังบนแหมลูก เออ นั่นน่ะนะ แม่ว่า โอ้โห ไปเที่ยวไอ้คนนักเนี่ย เดี๋ยวเอาไปนอนแล้วถึงจะไปเลยนะ นั่นกะ อัน ในเวลามีงานเปิ้น เฮาบ่ไปได้อย่างใดเนาะแม่เนาะ เจ้า เออ นั่นกะ งานตี้ไหน เออ แล้วแม่แก้วก็มากะ น้อยใจ๋ ไห้เว่อๆ อยู่บ้านกะ เออ แต่ไห้กะไห้ เดี๋ยวเอาผ้าห่มสักกะโต เอาผ้าห่มสักกะโตไปซับน้ำต๋า อีหล้าเพ็ญศรีเขาก็มา สาธุแม่ เจ้า สาธุ สาธุเจ้าแม่ อ๋อ มาบอกแม่ก้าอีแล้ว แก่งกั๋นนี่ ไปกาบอกกาเนาะ เออ โยมน้องพรก็เถิงแล้วเน่อ แล้วก็โยมละ อีหล้าพันนิตาก็เถิงแล้วก้า หล้าเถิงแล้วยัง น้องพันนิตา พรหมมินทร์ น่าจะเถิงแล้วเนาะ น้องหญิง อีหล้าหญิงก็เข้ามาชมเนาะ อ้าว สาธุเนาะ ศรัทธาญาติโยม เปิดสายก็แล้วกั๋น เปิดสายมาสนทนาอู้จ๋ากั๋นเน่อ ปี้แมว ปี้แมว ปี้ใจ๋นี่ฟังอยู่ก่อ ปี้แมวบ่ได้ฮับสายปี้แมวเนาะ เปิ้นโทรเข้ามาแต่ก็บ่ได้ฮับสายเปิ้น เนื่องจากว่า อย่างว่านั่นกะนะ วันนี้งานวันนี้ก็ตึงอันบ่ได้เทคแคร์ดูแลใผดีอะศรัทธา บ่าเดี่ยวนี้ก็แลใส่ยาอันโรคกระเพาะแล้วนะ กระเพาะอาหาร กระเพาะอาหาร อาหารนี่วันนี้นี่โดนนักแน่นอน สุขภาพต๊องนี่วันนี้เพราะว่ากิ๋นอะ ฉันข้าวบ่เป๋นเวลา ศรัทธาญาติโยมนะ โอ้ แล้วขอบคุณท่านอาจารย์เสน่ห์กาหลงเนาะ ต้านอาจ๋ารย์เสน่ห์กาหลงเมตต๋ามามนต์ออผญาหื้อศรัทธาญาติโยม หื้อศรัทธาญาติโยมได้กิ๋นนะ แล้วก็เอาปัจจัยถวายโรงเรียนต้งโป่งไป ปักต้นสตางค์หื้อโรงเรียนต้งโป่งได้ 7,000 ก่อนเนาะศรัทธา ขอบคุณต้านอาจ๋ารย์เสน่ห์กาหลงเป๋นอย่างสูง เจริญปอนแม่ขจร สวัสดีเจ้า แม่ก็ฟังอยู่บ้านตลอดจ๋นจบเด้อ สาธุ ดำหัวเต้าเปิ้นอยู่บ้านเปิ้นเนาะ ฮะ ใช่ค่ะ หื้อก๋ำลังใจ๋ เนาะ ดำหัวในองค์บ้านเน้อ บ่เฮ็ดไปเปิ้นบ่ได้เนาะ คนเดียวเนาะ เจ้าแม่ ขอบคุณเน้อแม่เน้อ เจ้า สาธุ สาธุ เจ้า เจ้าแม่ เดี๋ยวเสร็จแล้วก็จะพักผ่อนละเนาะ วันพูกลุกขวายสักหน้อยก่อน แม่ย่าปาวลี อินสุวรรณ เต้าอันกว่ากาแฟอี่แม่หายไปเนาะ เอ๊ะ ตะวาเอาละไหน เซาะหาจกโจ้จกโจ้ วันนี้ปะแล้วเนาะ ใจ๋ป้อมดีอี่แม่ แต่เจ้าปะโยมแม่ย่าปาวลี อินสุวรรณ บ่กล้าบอกว่ากาแฟหาย ก๋ำไปวางไว้ไหนบ่ฮู้ เอ๊ะ อย่างใดอี่เนาะ ขอบคุณหลายๆ เน้อ โยมแม่ปาวลี อินสุวรรณ เป๋นทุกสิ่งทุกอย่างหื้อลูกตุ๊คนนี้เนาะ ได้ทำหน้าตี้ตรงนี้นะ ก็ต้องขอขอบคุณทุกท่านเป๋นอย่างสูงเน้อ ขอบคุณ ขอบคุณ ขอบคุณทุกท่านเป๋นอย่างสูงนะ บ่ใจ้ก้าโยมแม่ปาวลี อินสุวรรณนะ หลายๆ ท่านหลายๆ คนเนาะ ก็ตี้เปิ้นมาร่วมก๋านร่วมงานร่วมกิ๋นร่วมตาน ปี้น้องบ้านนาดู่นาดง แม่จ๋ายซ่อนเขียวเขาเนาะ โยมแม่จ๋ายซ่อนเขียว แล้วก็โยมแม่ศรีทินิวเนาะ แม่หยังแม่ นามสกุลศรีทินิว เจริญปอนย่า เจ้าแม่ อันของคนตู้แม่แมวเปิ้นพาแม่เปิ้นว่าแม่ มันติดกระเป๋ามาบ้านอย่า จะโอนไปยืมลุ้นน่ะ 100 บาท เอ้ยแม่ เออ นั่นน่ะ ดีแล้วเนาะ เอาประกาศหื้อเปิ้น ประตูแม่แมว 100 บาทเนาะ เจ้า เจ้า บ้านแพทย์ดอนตันเฮาเนี่ย เออ บ้านแพทย์ดอนตัน ประตูแม่แมว 100 บาท ติดกระเป๋าอี่แม่ไปบ้าน เดี๋ยวจะปิ๊กมาเนาะ เจ้า ไป 100 ปิ๊กมา 120 แม่เถิงบ้านกี่โมง ปิ๊กมาอย่า เออ แม่เถิงบ้านกี่โมง เออ มาเถิง 2 โมงป๋ายเจ้า โอ้ ปอค่ำกั๋นแล้วเนาะ วันนี้ลามันจะฝังไปพิษณุโลก ฮะ มาก่อน สุภัทรากะ สุภัทรากะ โอ้ ไปหยัง อ๋อ ไปเลี้ยง วันพูกมันจะไปอบรม อสม. หั้น อบรม อสม. พิษณุโลกปู้น เจ้า โอ้ คุณนาย เป๋น อสม. พิษณุโลกปู้น เออ เหรอ โอ้ เจ้า แล้วมันมาอย่างอี้ เขาว่าอย่างมันกะ มันย้ายมา ตัดตั๋วมันย้ายมา โอ้ นั่น เจ้า เออ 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 สาธุ สาธุ มันไปกับอัน เออ ไปกับแฟนมันน่ะ เออ นะ เออ ขับรถไปส่งตวยกั๋นเนาะ โอ้ คุ้มค่าว่ะฮะ เป๋น สม. อสม. อยู่ปู้นเนี่ย เอ็นดูอะเนาะ เจ้าของใก้อะ ไปหาลูกมันลพบุรีหมด เออ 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 สาธุ เดินทางปลอดภัยเน้อ สุภัทรา เจ้า เออ สาธุ สาธุ เด้อ ถามก็จะโอนไปหื้อลุนเด้อ เจ้า โยมแม่ เดี๋ยวจะไปบิณฑบาตอยู่ก้า แถวนั้นต้องโอนนะ ปะกั๋น ฮะ เอาไว้หั้นก่อน เออ ปะกั๋น ถ้าวันบิณฑบาตจะเอาอะเนาะ เจ้า โยมแม่ เออ เออ เจ้า เจ้า สาธุ อีหล้าสบายดีก่อ ละก้อยหมาก่อวันนี้ อัน อยู่ตังลุ่มละเที่ยวบ้านหยังก้า เปิ้น ผัวเปิ้นไปฮับเหมาหยังมา เอาผัวมาลงแถวพื้นนี่ โอ้ เที่ยวไปฮับเหมาไปบ้านหยัง โอ้ ล่ะ เจ้า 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 ขอบคุณแม่เน้อ เจ้า สาธุ สาธุเจ้า อ่ะ สาธุ สาธุ แม่สุขคำป่าแล้ว นี่ก็ โอ้ อัน เปิ้งปาอาศัยกั๋นเนาะ คนเฮานะ เฮาเปิ้งเปิ้น เปิ้นเปิ้งเฮา เปิ้นเปิ้งทำบุญกับเฮา เป๋นสะพานบุญหื้อเปิ้น โยมน้องสมจิต อินทรวิจิตร ขอบคุณนักๆ เน้อ อีหล้า เอาโฮงตาน เอาสัปปะมาจ้วยตุ๊ปี้ เอา เจริญปอน แม่ย่าเทียนแก้ว หนองยาง ขอไหว้สาเจ้าค่ะ มาหาเจ้า โยมแม่ก้อยอะเจ้า แม่จ้อย สิทธินิวเจ้า แม่จ้อย สิทธินิว เจ้า นึกบ่ออก สิทธินิว สิทธินิว อ๋อ สิทธินิว เจ้า นามสกุลจ๋ำได้อะ จื้อจ๋ำ โยมเอกสมัย โยมแม่ ร้อง โยมแม่รัน นั่นก็บ่ได้เขียนจื้อ โยมแม่เอาไปถวายกับพระ เออ เจ้า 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 ดีละ โยมแม่หลวง ตานบน เจ้า อีแม่ 100 แล้วก็ 3100 แล้วโยม เจ้า ก็ไปเทียนกับ โยมอาบน้ำ เป็นห้าแพ็ค น้ำหกแพ็ค โอ้ เยอะเลย แล้วก็อาบ เสร็จก่อน สตางค์ อันหอม 3100 เก็บ ปักเป็ดเดี๋ยวซื้อเดี๋ยวกับเจ้า เจ้า แม่ สตางค์ก็เรียบร้อยเจ้า แม่ไปกินเจ้าค่ะ แม่นพดล โอ้ วันนี้แม่ไปออกจ้ะ ดีแล้ว ดีแล้วเนาะ ทั้งสามเจ้า เจ้า อีแม่ สาธุเด้อ โอ้ คนหน้าคนหลายเจ้าเนาะ เจ้า สาธุ เออ นักกะหมู่อีแม่เขาเนี่ยกะ ได้บุญนักกั๋นหลาย อุตส่าห์มาเสียสละก๋านและงานมา บ่ได้ไปเจ้า บ่ได้ไป บ่ได้ไป เพราะโยมแม่บ่ได้จวนให้แม่ เพราะว่ามันมีคนขับรถเนี่ย พอดีมีสมัยมาเปิ้นฮับปากกั๋น แต่ว่ามันคือโยมผู้เป็นน้องผู้เป็นมันก็ไปนะเจ้า โอ้ แต่โยมแม่บ่ได้บอกเปิ้น เปิ้นก็ โอ้ ยังบอกอีแม่ว่า เปิ้นเลยก็แล้วก็พาโยมแม่เอาเจ้านี่นะเจ้า โอ้ ขอบคุณนะแม่เน้อ สาธุ สาธุ เจ้า ไหว้สานะเจ้า เออ ได้หันหมู่อีแม่เขาก็ดีใจ๋จื้นใจ๋ละ โอ้ แม่พิมพ์หนูใจ๋ไปก็บ่ไปก็วันนี้ ไป แม่ร้อง แม่พิมพ์หนูใจ๋ แม่ร้องกั๋นอุบนี่ เต้าบ่หันหน้าเมินน่ะ เอ๊ะ เอ๊ะ ไปจะโทรกลับไป โอ้ ไปบ่โทร มันจะคิดจักกูน่ะ เออ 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 ดีใจ๋เนอะ บ้านเฮาเจริญรุ่งเรืองละเนาะ แล้วมันก็ได้อยู่กับเอิ้น บ่ได้โทรหยังอะ เอาไปเนี่ยก๋านวัดอย่างเดียว เออ นั่นกะจ้วยครูบาอาจ๋ารย์ไป เจ้า ลูกบุญมากอะ มาเกิดใช้เข้าบ้านจะกันมาเซ็ตเข้าวัด โอ้ย อันเปิ้นจะมีงานแต๊ๆ วันใดก็ 11 กับ 12 แล้วนะ 12 แล้วเปิ้นจะอันเอากะหลงไปซ้อนอะ เออ เอากะหลงนะ เออ เออ 12 คงจะมีเวลาไปแอ่วหาอยู่เนอะแม่เนอะ เจ้า เจ้า เออ เออ สาธุ สาธุ มาแอ่วหากั๋นเนอะ บอก เจ้า แม่ มันเอาโฆษณาให้กิน นั่นกะ เปิ้นมีงานหยังก็ว่าดีๆ ละ ก๋านศาลาน่ะกะ ก๋านศาลาหลังใหญ่เฮานั่นนะ เออ ท่านว่า ท่านไปหาไปนะ สิไปเอามาน้องไปด้วย นี่ละปิงกูเนี่ย เออ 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 เดี๋ยวจะได้ไปเนาะ ปาศรัทธาไปแอ่วหาแม่เขาเนอะ เจ้า สาธุแม่ สาธุ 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 ขอบคุณจะนักจะหลายนะเจ้า เจ้า ขอบคุณ เจ้า แม่ขอบคุณแม่เหมือนกั๋นเนอะ เจ้า สาธุ สาธุ โอ้ ได้ก๋ำลังใจ๋จากหมู่อี่แม่เขาเนี่ย ถ้าบ่หันหมู่นี้แล้วก็อะไรหากั๋นนะ ยังได้ห้ามล้างโคตรอย่างใจ้ เออ ถ้าหันหน้าอย่างอี้ โอ้ หมู่คนก็ละเฮ้ยนะ มีก๋านมีงานนักนะ ได้บุญหลายๆ เจ้านะ อีหล้าสมจิต อินทรวิจิตรนี่ก็หนุ่มอยู่นะศรัทธา แต่เป๋นคนตี้ โอ้ มีความตั้งอกตั้งใจ๋ในก๋านทำบุญ ทำอาชีพ ก็บ่ใจ้ได้ร่ำได้รวยหยัง แต่ว่ามีกิ๋นมีตานนี่บ่เกยขาดเลยนะ ต้องขอขอบคุณเน่ออีหล้าเน่อ อยู่ดีมีสุข โยมน้องสมจิต อินทรวิจิตรนะ จากบ้านฟ่อน เป๋นสะพานบุญอีกท่านนึ่ง ตี้เปิ้นได้มาก่อนนักกะหลายเน่อนะ โอ้ ศรัทธาญาติโยม อินดูศรัทธาตี้เปิ้นมาแล้ว อากาศฮ้อนวันนี้นะ ต่างคนต่างฮ้อน เปิ้นก็ฮ้อน เฮาก็ฮ้อน อาตมาภาพก็ฮ้อน ศรัทธาเหย แต่บางคนตี้อยู่ใก้พัดลมก็ถ้าจะดีไปเนาะ ความจริงเฮาอยู่ก๋านปื้นต้นไม้น่ะเนาะ อี่ป้ออี่แม่ตังหลาย มันน่าจะเย็นสบาย แต่อากาศโดยทั่วไป อุณหภูมิมันขึ้นหลายองศาล้ำไป มันเหมือนกับจะมีฝนเนี่ย มันอบอ้าวน่ะ ฮ้อนมาเนาะ ขอบคุณปี้น้องเวียงป่าเป้า แม่ขะจาน วังเหนือเนาะ ปี้น้องตางเจียงใหม่ เจียงฮาย ปี้น้องตางแม่ลิบ้านโทก แม่ลิศบ้านโทกเนาะ แล้วก็ตางศรัทธาญาติโยม โยมแม่รัตดา อัครเรือน จากเมืองลี้นะ ได้มาเดินทางมาร่วมบุญ โอ้ อินดูอี่แม่เหมือนกั๋น เถิงจะก๋านมองเห็นบ่ค่อยดี แต่อุตส่าห์มาศรัทธา นับถือน้ำใจ๋ละทิ้งกั๋นได้เนาะ เป๋นแม่เป๋นลูก เป๋นปี้เป๋นน้อง เป๋นครอบครัวกั๋นไปเหียแล้ว และตี้สำคัญตี้สุดก็ขอบคุณ ผอ.คลื่นสีขาว มาอำนวยก๋าน มาบริหาร มาจัดก๋าน ทำหื้อทุกอย่างเป๋นไปด้วยความเรียบร้อย ท่านอาจ๋ารย์ใหญ่พระมหานพดล สุวรรณเมธี วันนี้อายุวัฒนมงคลเปิ้นเนาะ ก็จริงๆ แล้วถ้าบ่มีก๋าน มีงานคลื่นสีขาว อาจ๋ารย์เปิ้นก็บ่ใจ้จัดเนาะ ศรัทธาญาติโยม เปิ้นเป๋นคนบ่ได้หุมประชาสัมพันธ์ตั๋วเองเหมือนกั๋น เจริญปอนแม่ เจ้า ไหว้สาเจ้า เจ้าแม่ฝากไปแล้วเน่อ ฝากมาเถิง ฝากมา เอ้า ข้าไปยุ่ง เปิดไปหลายซอง ข้าไปยุ่งไป สาธุ สาธุ ดีแล้ว ดีแล้ว เออ ถ้าว่าบ่ได้ก็เอาแหมเนาะ โอ้โห ปอแล้ว ได้หอมนั่นหอมนี่เล็กๆ น้อยๆ ก็ปอแล้ว อี่แม่เนาะ เก็บไว้กิ๋น เจ้า ไว้ตาน งานกิ๋นงานตานมีปะเลอะแล้วบ้านเฮา เจ้า แม่ก็ไหว้เมื่อเอาแล้ว ไหว้สาเอาแล้วเจ้า เออ เจ้า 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 น้ำสองเตี้ยสามเตี้ยเปิ้น ดู เจ้าเนาะ ได้ฟังครูบาอาจ๋ารย์ม่วนเนาะ เจ้า ฮะ เสียงตุ๊ลูกออกไปปุ้นก่อ ฮะ ออกเจ้า เออ อันหยังก่อ อัน 12 ราศีน่ะ อันละ 20 สามอัน 100 อี้นะ 12 ราศี ตุง 12 ราศี บอกเขาว่าปู๋จาได้เน่อ อันเอามาแป๋งอันละ 20 สามอัน 100 ลดหื้อสองอันเอี้ย สามอัน 100 อันละ 20 เฮาเนี่ย เจ้าร้อง อี่แม่บ่ได้ยินกั๋นอะ อ่ะ เข้าใจ๋ เข้าใจ๋ เหมา เอา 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 ตุง 12 ราศี เออ ใจ้ ใจ้ ตุงตัดกั๋นก่ะ เออ เอามาร่วมสมทบร่วมบุญหื้อกับ อ๋อ ยังบ่สั่งนี่แม่ว่างั้น โอ้ ฮู้บ่ฮู้ว่าเยียะนี่ สั่งเยียะๆ โอ้ เยียะอันตั๋วเต้าหื้อ แม่ ตั๋วเจ้ากับตั๋ว 5 บาท โอ้ เอาตังเพศแปดคนเด้อ ฮะ ตังเพศแปดคนเด้อ 8 บาทเด้อ แปดนะ แปด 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 20 ตั๋วเดียว เออ นี่ขายตั๋วเดียวนะก็ 5 บาท 6 บาทเนี่ย วันปี๋นี่มัน 100 ปลายกั๋นแน่ เจ้า วันละ 120 กั๋นแน่ โอ้ เจ้า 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 เออ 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 แล้วแม่ใส่ตึงตั๋วน้อยตั๋วใหญ่ แม่ก็แป๋งใส่ไม้แล้วอะ เออ 35 40 เนี่ย เออ เดี๋ยวจะไปเหมาสัก 10 อันเน่อ เออ สาธุ สาธุ เจ้า สาธุ สาธุ อ่ะ แม่ศรีสุรินทวงศ์ โยมแม่ เวลาหมด หมดเวลาแล้วเน่อ ตุ๊ลูกขอลา นำรายการจากลาศรัทธาญาติโยมไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดี จุ่งบังเกิดมีแก่ศรัทธานาบุญท่านเจ้าทุกท่านทุกคน ขอหื้อท่านเจ้าอยู่ดีมีสุข อายุมั่นขวัญยืน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง